އުފާ ހޯދަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. ދިވެހިރާއްޖޭގެ ވާދަވެރި ލީޑަރު ފައްޔާޒް އިސްމާއިލް، އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަނުންނާއި، ވަޒީރުންނާއި، ކައުންސިލަރުންނާއި، އަދި މިތަނަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި މަންޒަރުތައް ބައްލަވަމުން އަޑުއައްސަވަމުން ތި ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މީގެ ދުވަސްކޮޅެއް ކުރީގަ އަނެއްކާވެސް ރާއްޖެ އައިސް ވަރަށް ގިނަ ގޭގެއަށް ދެވިއްޖެ. އަޅުގަނޑު ގުނިއިރުގަ މިހާރު 500އާ ގާތްކޮށްފި. މާލޭ މީހާ. ހުރިހާ ކުދިން އެކުވެގެން ގެ ގޯތި ނުބަހާ މީހެއް ލައްވާ 10 ބުރިއަށް ހައްދާފި. ފަސް ހަ ބުރި އެ ހެދި މީހާޔަށް ހަތަރު ކުދިންނަށް އުޅޭނެ ކޮންމެސް ތަނެއް އެބަހުރި. ކުދިކުދި ތަންކޮޅުގަ ތާށިވެފާ ތިބި މީހުން، އެމީހުން އަތުގަ އެބައޮތް ސަރުކާރުގެ ލިޔުމެއް، ގޯއްޗެއް ލިބިދާނެ ކަމުގެ އުއްމީދެއް. އެއްވެސް ގޮތެއް ނެތް މީހުން ވެސް އެބަތިބި. ރަށްރަށުގަ ވަރަށް ތަނަވަސް ގޭގެ އެބަހުރި. އެއާ ކޮންޑިޝަން ކޮށްފަ، ޖޫސް މެޝިން، ވޮޝިން މެޝިން، އިސްތިރި، ހަވާދު މުގުރާ މެޝިން، ހުރިހާ ހޯމް އެޕްލަޔަންސެއް އެބަހުރި. އަދި ގެ ނުހެދި އެލް ސޯފާ ވެސް، އަދި ގެ ނުހެދި ތިބި ވަރަށް ބައިވަރު މީހުން ވެސް އެބަ ތިބި. އާމްދަނީ ވެސް އެބަ ހޯދާ. ގެސްޓް ހައުސްގެ ވިޔަފާރި، ކަންނެލި އޮޑި، ދަނޑު ވެސް އެބަ ހައްދާ. ހަވާދު މުގުރާގެން ވަގުތީ ރެޑީމޭޑް ކާނާ މާލެއަށް އެބަ ފޮނުވާ. އާމްދަނީއެއް، ކޮންމެސް އާމްދަނީއެއް އެބަ ހޯދާ. މި ގާނޫނު އަސާސީ ދިވެހީންނަށް ކާމިޔާބުތަކެއް ހޯދާ ދީފި، އެކަމާ ގުޅޭގޮތުން ޝައްކެއް ނެތް. އިޖްތިމާޢީ ރައްކާތެރިކަން، އެކަނިވެރި މައިންނަށް އެއްޗެއް ދެވިއްޖެ، ޔަތީމު ކުދިންނަށް އެއްޗެއް ދެވިއްޖެ، ދޮށީ އުމުރުގެ މީހުންނަށް ޕެންޝަނެއް ދެވިއްޖެ، ފޮތް ފަންސޫރު ގަލަން ދެވިއްޖެ، މަތީ ތައުލީމް ދެވިއްޖެ، އެންމެ ކުޑަ އުޖޫރަ ކަނޑައެޅިއްޖެ، ކުރިއެރުންތަކެއް ލިބިއްޖެ، ޝައްކެއް ވެސް ނެތް. އެހެން ނަމަވެސް، ބިރުވެރިކަން އެބައޮތް. ގޮންޖެހުންތައް އެބަހުރި. އަޅުގަނޑުމެން މި ތިބި މަންޒިލުން ކައްސާލެދާނެ. އަނެއްކާވެސް ދިވެހި ރާއްޖެ މެދު އާމްދަނީގެ ގައުމެއްގެ ގޮތުން ގެއްލި، ތަރައްގީވަމުން އަންނަ ގައުމުތަކުގެ ސަފަށް ވެއްޓުން އެކަށީގެންވޭ. ބޮޑު ބަދަލުގެ ބޭނުމަކީ، މިހާރު މި ލިބިފަ ހުރި ކާމިޔާބުގެ ތަކުގެ މައްޗަށް ބިނާކުރުން، އަދި ހަމަ އެއާ އެކީގަ ކައްސާލިޔަ ނުދީ އަޅުގަނޑުމެން ހިފެހެއްޓުން. ރައީސް މުއިއްޒަކަށް އެނގިވަޑައެއް ނުގަންނަވާ ގައުމެއް ހިންގާނެ ހަމަ އެއްގޮތެއް ވެސް. ދަރަނި އަދާ ކުރާނެ ގޮތެއް، އިޤްތިޞާދީ ސިޔާސަތެއް، އިޖްތިމާޢީ ކަންކަން ހިންގާނެ ގޮތެއް އެބޭފުޅާއަކަށް އެނގިވަޑައެއް ނުގަންނަވާ، ކަންބޮޑުވެވަޑައެއް ވެސް ނުގަންނަވާ. ދަންވަރު އިންނަވަނީ ފޯނުގަ. ފަތިހު ވެސް އިންނަވަނީ ފޯނުގަ. އަޅުގަނޑުމެންގެ ގައުމުގަ ހުރި ކަންބޮޑުވުންތަކަށް ވަގުތު ދެވޭނެ ވަގުތެއް ނެތް. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ އަޅުގަނޑުމެންގެ އަމާޒަކީ މި ރާއްޖެ ސަލާމަތުގެ އައްސޭރިއަކަށް އަޅުގަނޑުމެން ގެންދިޔުން. އަޅުގަނޑު ދަންނަވައިފިން އަޅުގަނޑުމެންނަށް ކުރިއެރުންތަކެއް ލިބިއްޖެ. އަޅުގަނޑު އެއަށް ޔަގީން ކަށަވަރު ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގިވަޑައިގަންނަވާނެ މިދިޔަ 20 އަހަރު އަޅުގަނޑުމެން ޒީނަތްތެރިވީ މިންވަރު. ލޯޝަނާއި، ޝޭމްޕޫއާއި، ސެންޓާއި، ޑިއޯޑަރަންޓް އަޅުގަނޑުމެން މިހާރު ލަމުން މިދާ ދަރަޖަ މިންވަރު. އަޅުގަނޑުމެން ޒީނަތްތެރި ވެއްޖެ، އަޅުގަނޑުމެން ޗާލު ވެއްޖެ، އަޅުގަނޑުމެން ތަނަވަސް ވެއްޖެ. އަޅުގަނޑުމެންގެ ބިރަކީ އަޅުގަނޑުމެން މިހުރި ތަނުން އަޅުގަނޑުމެން ކައްސާލެދާނެ. މި ތަނުން އަޅުގަނޑުމެން ކައްސާލިޔަ ނުދީ އަރައިގަތުމަށް ކޮންމެހެން މި ބޭނުންވަނީ ބޮޑު ބަދަލެއް އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ތެރެއަށް ގެނެވުން. ބައެއްފަހަރަށް އަޅުގަނޑުމެންގެ ހިތަށް ނުވެދެދާނެ ގާނޫނު އަސާސީގަ ލިޔެފަ އޮންނަ އެއްޗަކާ ޖީބަށް ވަންނަ މިންވަރާ ހުރި ތަފާތަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ކުޑައިރުއްސުރެ ފެށިގެން ދަންނަން ބައިސްކަލް. އޭގެ ކުޑަބުރާ ބޮޑުބުރު. އަޅުގަނޑުމެންނަށް އެނގޭ ކުޑަބުރުގަ ފުން ހުރި މިންވަރަކާ ބޮޑުބުރުގަ ފުން ހުރި މިންވަރެއްގެ މައްޗަށް ބިނާވެފަ މި އޮންނަނީ ބައިސްކަލު ދުވާ މިންވަރު. އަޅުގަނޑުމެންގެ ރާއްޖެ ދުވާ މިންވަރު ބިނާވެފަ އޮތީ ކުޑަބުރުގަ ހުރި ފުކުގެ މައްޗަށް، ގާނޫނު އަސާސީގަ ލިޔެފަ އޮތް އެއްޗެއްގެ މައްޗަށް. އަޅުގަނޑުމެން އެކަން ދެނެގަނެ، އެ ގާނޫނު އަސާސީއަށް ގެންނަން ޖެހޭ ބަދަލުތަކާ ގުޅޭގޮތުން ވިސްނާން ޖެހޭނެ. އެ ބަދަލުތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ގެންނާން ޖެހޭނެ. ރައީސް މުއިއްޒު ވެރިކަމުން ބޭލުމަށްޓަކާ ކުރާން ހުރި މަސައްކަތް ވަރަށް ގިނަ. އެ މަސައްކަތްތައް ކުރުމަށް އަޅުގަނޑުމެންގެ ޕާޓީ، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ވަރުގަދަ ވުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ގަބޫލުފުޅު ނުކުރައްވާތީ މި ޕާޓީގަ ނެތް ވަރެއް އަޅުގަނޑު ގަޔަކު ނެތް. މި ޕާޓީގަ ނެތް ވަރެއް މި ރާއްޖޭގެ އަދި ކުރީގެ އެމްޑީޕީގެ ރައީސެއްގެ ކިބަޔަކު ވެސް ނެތް. އަޅުގަނޑުމެން މި ރާއްޖެ ބަދަލު ކުރުމަށް ވަރުގަދަ ކުރާން ޖެހެނީ ޕާޓީ، ޖޯޝް ގެންދާން ޖެހެނީ ޕާޓީ، ނުކުންނާން ޖެހެނީ މީދޫ ރަސްކާރު. އެމްޑީޕީއަށް ނޫން ބަޔަކަށް މި ދިވެހި ރާއްޖެއަކަށް ބަދަލެއް ނުގެނެވޭނެ.